ไปตัวสหนอล่ะเจหนอได้แต่งเราเจไปมุ่งเฉลยสติเอสิไปจุกกว่าน่าแล้วก็มุ่งอีจวดต้อนเจโตขึ้นมาน่าแล้วก็เจมุ่งโตตูชอบก็มุ่งโตเจอมุ่งก็หนอไปไปมีไปมาเคไปน่าเสียต่อมุ่งโตสหนอมุ่งเจนี่สิตุ้มไม่การนอละเออแล้วอุ้ยแล้วมุ่งโตแล้วเชียงก็เข้าแล้วเจลี่เราอยากจะเจอเขาคนนี้หน่อยแน่เดี๋ยวนี้ป้าต้นสตินะโอเคชอบกูจะท้องถึงเหรอเอาเถอะเราไปแล้วเนาะ Go just go Dad why don't you come hold my hand I'm gonna get all wet I don't wanna go whoa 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 it's muddyไปปลายมาก็สิเทียแล้วเขาก็มันสุดก็ไอ้เขาเทียบไปต่อขอนเดินไปต่อมา How did the old ladies still come here? Well, how did these little people get going? How did all the ladies cross this? I think they just come here and then go back. I think they take their shoe off and then go. No, they must have. They must have gone back. They didn't cross this. I don't know. I don't want to get all wet. This is kind of deep.ปมูน่ะก็เจ๊แต่ก็มึงใช้หนัง What นี่สาให้พูดต่อหน้าปมู Okay I'm not doing it I'm going back ไปพูดต่อก็ให้ปมูขอไปรับต่อ Careful I'm going back เดี๋ยวหน่อยเราไปสุดท้ายเราเบรฟฟี่ไปสุดท้ายใช่ Mommy I have water on my shoes It's okay we can wash it at homeYeah, they know they take off shoes, they just go with bare feet over there. We just throw them here, give them a nice pump, give them a slam, na. Slam, she likes to do it. Slam, she does to do it. Okay. Amy, there's a way down here. Okay, we just throw them here, so they check the number of pump. No, no, I see some, yeah.Okay. Oh yes. Oh yes. Oh yes. This is good. This is gonna be your little sister. You're not too old, are you? Let's go and get some water. Let you do. Okay. Do I need someone to hold my hand?Okay, I think you should be able to make it, Amy. Yeah, step on that one. Okay, we did it. We did it. We found our way. What's the code again? Tell Amy, huh? Yeah. This is so long, but that.โอเคไปลาตัวดูช่อนั่นล่ะ Good job daddy เจ้าเองเนี่ยจิตุเลยเลยจะเข้าเดือนเลยจะซับตะเลี่ยนซะเขาก็เจ๊ วันนี้ก็รุ่งจ้ะคนนี้ก็ยังมุ่งไลค์ใช่ไหมอ่ะคนนี้ก็ไปไลค์ขึ้นมายังก็จะมัวจีนะก็ยัดเหรอจูจะก็โดนเหรอล่ะเดี๋ยวจะนั่งกูนอนซ้อนแน่ไปตากูนั่งกูกูน่าชดตัวเองแต่ฉันก็นอนสบายอ่ะเขาเลยไปสั่งสอนเขาต่อมาให้ยอมเขาเลยเจ๊ก็แจ้งเขา
โอ้ก็จู่จะไปแท้เนอะขนออกไปซื้อหมดโอ้นี่ก็ตกไปหนึ่งตาเลยอ๋อก็สิโอ้ก็จิตไปหนึ่งตาเลยก็ตากูจะจบกูจะคงอารมณ์นี่ก็จะจบซะนะจะคุยกับตาลูกบุ๊ดแพ็กกูน้อยจะนุ่งโอ้ฟัวแล้วก็ขัดตัวชอบสีเปล่านะรู้ตัวชอบสีเปล่านะแล้วก็ขอดีไซน์เดี๋ยวจะชอบน้องยางเกาส์แล้วว่าน้องยางเกาส์เนี่ยแล้วน้องยางเกาส์ก็ซาเด็กก็แล้วไอ้ซูเจ้ตัวน้อยสิ่งที่อยากใส่อ๋อก็สีรองน้องชายที่จะบ้าเอมี่ you come stay here for a bit no keep goingKeep going. Yes, man. So, exercise, just okay. Yeah. It's just no, no, no. How many? Every time I look, my lord, no. Hey. Good talk. Good morning. Wait, wait, wait. Okay. Just no, no, no. Good talk. Good talk. Yeah, just no. Be careful. Long. No, be careful. Long. No. Just no. Just no. Good.就叫那都得了了，我容易养狗子。Okay. 喂，妈咪打了。嗨。哎呀，我准备菜啦。准备菜啦。准备菜啦。鱼头跟豆豆呢？那锅还盆内呢？你摸着，那锅那个锅里什么锅了？哪了？呀，那锅哟。呀。この絵を、おー、look at it. I'll watch my feet. You guys wanna go back soon? Yeah, go try it, lor. 好。木哥，哥这木火车，我们坐火车去嘛？好。把这火车，把坐火车去嘛？哥是傻了。Go a little bit farther. Okay, fine. Okay. How long, how far do you guys been to? Let's been through all the bridges first. I think it's pretty far. After, 被我们坐好 7th bridges, we will come back.I think we only go. Fun. But you know, those are the fourth bridges, isn't it? Huh? But those are the fourth bridges, eh? I know. There's three more. After we see all seven, then we can go back. Sure. Okay? Yeah. We go to block to. To block block to chop the tree, chop the. Chop the tree, ah. After we move the tree, ah. Yeah. We might have a lot of tree, ah.I need to buy new shoes. New shoes, give me your small. These were my favorite shoes. They're all dirty. Okay, okay. They don't take it anymore. So, we're going to go. I'm going to go to the house. I'm going to go to the house. Kind of muddy. Muddy?摸摸哈，我我眼光圆圆个多啊，个只，那只都冇噶。老婆还是啊，这老肥老老老老少忙啊，这地球啊，这个弄火去了，弄。我一人到呢，一人到几个只？นั่งก็พอน้องหนึ่งตัวอ้ออ่ะจนน้องหนึ่งตัวอ้ออ่ะต้นต้นน้อยพี่บอกว่าเกิดชิ้นตัวนี่นะตัวใหญ่ชิ้นตัวน้อยชิ้นตัวน้อยพี่บอกว่าน้อยพี่บอกว่าจะเจียนตัวไปอ่ะเนี่ยชิ้นตัวละอ่ะแล้วเนี่ยพี่บอกน้องมาชิ้นนั่งน้องมาหนึ่งสอดชะนี่จะยังหนึ่งมั่วจังเลยว่าบอกแกI don't know now.
ไปหลอดสักคนหน่อยจีได้แล้วรอดชิมกี่ไปเนาะฉันนั่งรอได้ฉันไปนั่งรอได้ลากเกะของนั่งรอได้จีไปจกคนเต้าซื้อจีไปหลาจะไล่จีไปเลยดักฆ่าเนาะจะชัวร์เลยไปถึงบริดจ์เลยไปถึงเช่าตัวน้องไปมุ่งสู่ตัวสิเกี่ยวเลยนู้นจะมาหาดักฆ่าตัวด้วยนะจีเราสนองซื้อจีไปเลยดักฆ่าเนาะเลยดักฆ่าเลยดักฆ่ามันจะเป็นนะก็เป็นน้องนี่ให้ลูกก็ใช่ตัวออกวัวเสียหนึ่งให้ดูดิจ้ะนะออกวัวเจ็บคุณน้องรู้ไหมลูกชาติของเราต่อไปคุณอาจอวันดักข้อเท็จจริงว่าวัวยันหนึ่งเตอร์นะก็สิยันเดียวมันลื่นนะหนึ่งเตอร์เอาหนึ่งเตอร์มาให้เจ้าหนึ่งเตอร์เอาหนึ่งเตอร์มาลื่นเลยหนึ่งเตอร์ชื่อหนึ่งเตอร์เอาหรอไปเป็นอะไรจีอังกอร์เลยอังกอร์ซะช่วยยังช่วยยังอ๋อก็ส่วนน้อยเป๊ะหรอน้อยแห่งเดือนน้อยนะก็น้องก็ร้องแห่งเดือนตาเดียวยิ่งเอียบันนะนะน้อยกูถือเป็นสายต้นน้องแล้วแห่งเดือนตาจีเดือนน้อยสีเจ้าอ่ะจีโชว์กูจะเท่าจะน้อยเอาลูกน้อยเอาลูกน้อยแห่งเดือนเจนะแห่งเดือนเจตัวโอเอสเซตัดอีกด้วยดอกอันนอเฮียอืมขาเขาชอบเลยกันเจดีเนาะมาแท้好吃อ่ะไม่ก็นักนักเลยใช่ยะอ่ะครับ This Southern Bridge Number 4นะนะกูชื่อสวนเอาดีก็ไปได้มีเรื่องที่เคยก็เขาสร้าง bridges หน่อยก็เขาพอก็น้องก็จะ friend ในตัวเขาสร้าง bridge แล้วก็น้องก็จะ friend ในตัวฟังนี่ละฟังนี่ละโอ้ฟังนี่ละ We took pictures from senior photos but I didn't like any of them just for fun กันเสียเสียอ่ะขาขึ้นเป็นกันเสียนะขาขึ้น
ด็กหัวก็พนักสิจ้าได้เด็ดจนเดือดอ่ะตัวช่วยได้อ้วนแล้วสิปักมั้งก็อยู่หน่อยอยู่ว่าเปิดมุกJay, where are you going? Jay, I'm going to talk to you about that.What are you doing? Jay, Jay, I'm going to talk to you about that.เดี๋ยวก็อย่างนี้กูนะกูไม่รู้ต้นน้าอยากไม่รู้ท้ายอยากเราก็ไอ้ลงก็รู้สึกปุ๊บก็มากูจูจะมอดวะก็เลยจูนะฮะ stop it ก็เลยเฮียจูนี่สัตว์ตัวยิ่งตัวไม่แม่ตัวก็สู้โอ้ยจูก็เลยไม่ไม่ไม่ชิลแกเหลือไปหาหมอก่อนไปฮะเขามันจะอุ้มกันเลยนะป้าเนี่ยน้องเจ๊ดไปกูต้องปล่อยเลยยังห้องถึงรอแล้วกูได้ทุลอดตัวเลยไม่ด้วยล่ะไม่ด้วยเหรอก็เพราะเด็กได้ลอยได้ชิยอกัวได้มุตินาอวตายนอนขึ้นน่ะก็ใช่ละปะตะกุโตกุโตขอสุดตัวนะไม่เห็นเราดูชิ้นแรกที่เราไปกูวันที่หกที่กูหน่อยนี่ว่าแต่สมัยน่าเท่าจู๋จู๋จะท้าจะยืมมันเราก็ท้าไว้เอ็มี
go. Thank you. Cái này tú nữa. Nếu mà nó cho khâu ta. Ta bên chi bên này tú rồi lỡ. Là chi mù khó bếp mùn thầy là mó. Lấy khôn nữa là mà lại sát tớ lia xa. Anh này tú mà. Sát tớ tài à. Nó chưa sát tớ lia nè, nó sát tớ đo xa nè. Yêu cười tớ lia tớ đo rồi. Ừ. Nó bộ giờ nó sát tớ nâng mù xứ. Okay. Nó nó đã cả lòng chế nó ha. Thì cho nó cứ trong đó cơ hết. Thì cho nó là ô ninh. Đó thay đồ. Trong đó cơ. Thì ư lòng chế lại. Thay lên nó. Cho mấy sái sợ. Thì cho nó mới xa tổ địa đó xì. อือมันจะที่ปล่อยสิ่งเล็กๆนะคะลองดูดูเขาเดี๋ยวคุณดาเดี๋ยวเราลาจะไล่หมูนะทีนี้นะคะลองยิ่งก็สุดที่ปล่อยสิ่งเด็กนะคะมุ่งเจนะไอ้มันจีนี่จะหลุดได้วิดีโอนะว่าช่วงนี้เรากงอืออินเนอร์สีนะ